दस अवतार हईछार दूती जेन दस अवतार है सखा कृष्ण 10 अवतार हेतिले जे दूती भी 10 अवतार हेतिले कोई दियो पता केनता हेते जानि सुगा सत कथा कृष्ण जन 10 अवतार है जन राधा 10 अवतार जानि छन हेले दूतीर भी 10 अवतार अछि छंता का जे केनता हे जे नाग खरखरी सखा आगो प्रथम रे मोहि मच्छर पकेली ए दूती जल होइला जनम मुई मच्छ अवतार जते बेला खाली दूती जल हेतिली सता का अरे जैसे से जल रे मुखी बिहार करिन आ संखा के मारिली पुनः सुज्ञ जन संखा के मारिली पुनः सखा अरे तृतीय रे मुई कर्म रूप होई रे मंदर गिरी बखिली अरे दूती से ही काले और पद्म पुष्प खेला अरे दूती से ही काले और पद्म पुष्प खेला अच्छा से पद्म विश्राम कली क्रम रूपे से पद्म विश्राम कली मत्स्य अवतार रे दूती जल हेले से जल रे भगवान विश्राम करी करी शंखासुर दत्त के माइले तृतीय अवतार मंदरगिरी जते बेले कच्छप रूप रे बहिले जे दूती पद्म पुष्प जते बेले हेता से पद्म पुष्प रे विश्राम कर दिले मत्स्य कच्छप राह आगो तृतीय रे मुहि बराह होइली गो तुमे धरित्री माता होइलो আজি গুটে কথা কহি দউছে আর পারে কে সে কথা সে না মতে কহব আগ ধরিত্রী রূপরে গো আর মহর ব্রহ্মরে আর তুমি তিনটা পুত্র পাইল তৃতীয় রে তিনটা পুত্র পাইল সখা আজি তিনটা পুত্র পাইছ বইনি আর থরে কে সে তিনটা পুত্রর নাম মতে কহি দেব মা से माने अवतार हेले मुई हेली जे से पुत्र मुई पाइली जे फिर मुई तृतीय रे भगवान बराह रूप ही करी दूती धरित्री रूप हेतिले जे तांकर रास केली चलीथिला वाह जे दूती तीनटा पिला पाइता तीनटा से पिला कर ना आर थोरे के कहबो यूट्यूब रे छाड़ी दमा আজি कहि दउछी आगो चतुर्थ रे मोहि मत्स्य कच्छप बराह नरसिंह आगो चतुर्थ रे मोहि नरसिंह होइली गो दूती तुम्हें स्तंभ होइथिल दूती स्तंभ होइथिले तेणु करी प्रहलाद एही स्तंभ रे नारायण रे एही स्तंभ रे देले मन बोलथिले आगो सही स्तंभ मुहि बागार कहिन आगो हिरण्य के विदा रिली गो सजनी हिरण्य के विदा रिली कच्छ बराह नरसिंह पले गला तापरे पंचम अवतार आगो पंचम रे मुई बामन होइली गो तुमे बोली राजार छियो खेलो सखा आगो रत्नमाला तुमर नाम होइथिला आर मते तपस्या करिला रत्नमाला मोर गोला रे रहिलो
দুতি গো পঞ্চমর মুই যেতবেলে বামন অবতার হেলি তুমি রত্নমালা হইছিল যেনটা কি বলি রাজার ঝিও রত্নমালা সে তপস্যা করিছিল প্রভু কি যে প্রভু মোর পিতাকে তো মারি দেল আর মতে তোমার পত্নীর উপরে বরণ করো তেণু করি সে রত্নমালাকে ই গলারে রত্নমালা করি করি ভগবান বামন অবতারে পিনিଥିଲେ আগো ষষ্ঠরে মুখী পরশুরাম খেলি গো তুমি কুঠার হইল কুঠার বলে কেন জানিছো টাঙ্গি আগো পরশুরামঙ্কর টাঙ্গি তুমি হই আর মোর সাথে বিঘার কলা গো সজনী মোর সাথে বিঘার কল আগো সপ্তমরে মুহি রাম রূপ খেলি গো তুমি সুবর্ণ সীতা হইল আগো সুবর্ণ সীতা গো হই তুমি দুতি আর জীবদান পাই থিল গো সরণী মতে বড় মাগিছিল সপ্তমরে রামচন্দ্র অবতার যেতেবেলে হেলে দুটি সুবর্ণ সীতা হইଥିଲେ অসমধ্য যজ্ঞ যেতেবেলে সখা সে দুটি সে সুবর্ণ সীতাকে জীবনে আসমন্ত্র ଦେଇଥିଲେ কিয়ে শিব ଦେଇଥିଲେ আর তাহাকে অভিশাপ ଦେଇଥିଲେ আগো অষ্টমরে মুই কৃষ্ণ রূপ খেলি গো আর স্বয়ং রূতি তুমি খেল আগো সেই স্বয়ং দুটি গো ডাকিছে শ্রীপতি মতে রাধাকে ভেটাই দেব গো সজনী রাধাকে ভেটাই দেব নবমরে মুই জগন্নাথ হেলি গো আগো তুমি ললিতা সবরি হেল আগো বিদ্যাপতি ব্রাহ্মণকু বিবাহ হই তুমি আর যেতে পুত্র জন্ম কল গো সজনী শ্রীক্ষেত্রে রখিল সখা নবমরে যেতেবেলে ভগবান জগন্নাথ রূপ হেলে দুতি ললিতা সবরি হেলে যেনটা কি বিদ্যাপতি ব্রাহ্মণ দুতিকে বিবাহিত আর তার গর্ভরু যেতে পুত্র সন্তান জন্ম হেলে সবই শ্রীক্ষেত্রে পূজা করবে দুতির পুত্র মানে সখা আগো দশমরে মুখী গৌরাঙ্গ চরণ হইলি গো চন্দ্রমুখী আগো তুম্ভে মোর পাদর কঠাউ হইল আগো তুম্ভে মোর পাদর কঠাউ হইল আগো নাম রত্ন গীতা দেখ যাই গো সজনী নাম রত্ন গীতা দেখ যাই ঠিক আছে গো আন্দা বাজাও
আন দেমি ঠিক গলা বেলকে তো গুটে আসি কুটি দউছ আগ বাবু মুই যাউছেন